대한민국 방방곡곡 신명나게 당신의 투표가 활짝 피어나도록 6월 3일 제9회 전국동시 지방선거. 흔들림 없는 경북교육을 위해 뚜벅뚜벅 걸어가겠습니다. 오늘 저는 지난 8년 동안 여러분과 함께 만들어온 따뜻한 경북교육을 바탕으로 더 따뜻한 경북교육의 완성을 위해 제19대 경상북도 교육감 선거에 다시 도전하고자 합니다. 교육감은 주장하는 자리가 아닙니다. 책임지는 자리입니다. 저는 지난 8년의 성과를 안정적으로 이어가고 지금 꼭 완성해야 할 일을 끝까지 책임지겠습니다. 모든 혜택은 아이들에게 돌리고 저는 따뜻한 경북교육을 완성하는 보람만 챙기겠습니다. 정답보다 질문을 키우는 미래교육을 만들겠습니다. 먼저 AI 대전환 미래교육을 시작하겠습니다. 두 번째, 존중과 협력으로 교육공동체를 회복하겠습니다. 세 번째, 관리하는 교육청이 아니라 지원하는 교육청이 되겠습니다. 마지막으로 경북의 학교를 더 다양하고 매력있게 만들겠습니다. 지난 8년 동안 저는 책임지는 리더의 소명을 잊지 않았습니다. 현장에서 답을 찾기 위해 노력했습니다. 이제 따뜻한 경북교육은 더 단단하게 이어져야 합니다. AI 시대에 맞는 새로운 교육으로 발전해야 합니다. 한 사람의 삶을 길러내는 교육은 참으로 무거운 일입니다. 그래서 교육감은 말이 아니라 과정과 결과로 증명해야 됩니다. 저 임종식은 지난 8년의 성과와 47년의 교육 경험을 바탕으로 사람 중심 AI 대전환 교육을 실현하겠습니다. 각자의 꿈을 살리는 더 따뜻한 경북교육 반드시 완성하겠습니다. 영천을 잘 알고 있습니다. 그리고 6.25 참전 용사인 아버지와 어머니께서 영천 국립호구원에 지금 계십니다. 저도 나중에 세상을 떠날 때 영천의 뼈를 묻고 싶은 사람입니다. 아버지 가까이, 부모님 가까이 묻히야 저도 부모님 가까이 있는 그런 기분이 들고 아이들도 우리가 찾아뵙기도 좋지 않겠나 하는 생각을 합니다. 영천 도서관이 건설가 착착 진행되고 있습니다. 내년도 이맘때쯤에는 영천에 새로운 랜드마크가 생길 겁니다. 그리고 특수교육원이 역시 영천에 지금 추진되고 있습니다. 영천도서관이 영천 시민을, 영천 학생을 위한 것이라면 특수교육원은 경북의 하나뿐인 특수교육의 요람이 될 것입니다. 아이들이 줄고 있는데도 장애 학생들은 해마다 늘고 있어서 특수교육의 중요성은
갈수록 더해지는 시기에 영천에 특수교육원이 들어오는 것은 굉장히 뜻깊은 일이라고 생각합니다. 교육감 선거는 일반 다른 선거에 비해서 우리 시민 여러분들의 관심이 다소 부족한 편입니다. 그러나 절대로 그래서는 안 됩니다. 교육은 우리 아이들의 미래가 달려있고 영천의 미래가 달려있고 경북과 대한민국의 미래가 달려있습니다. 그래서 우리가 노후를 생각해서라도 우리 아이들을 잘 키워야 됩니다. 교육감 선거에 우리 영천 시민 여러분들의 관심을 다시 한번 부탁드립니다. 교육감은 뭘 하는지 잘 모르겠다 이런 분도 계시는데 담당하는 아이들 대상이 유아부터 유치원 어린이집부터 고등학생까지입니다. 대학교는 교육부에서 직접 관리를 합니다. 그래서 교육감하고 대학교하고는 직접 관계가 없습니다. 저 임종식은 영덕에서 교사로 출발했습니다. 그래서 포항, 경주, 영천, 대구, 구미, 안동까지 주로 이 영천하고 경주 포항 지역에 오래 있었습니다. 47년간을 교사, 교감, 교장, 장학사, 장학관, 교육연수원, 교수부장, 원장, 교육정책국장까지 그리고 교육감까지 47년 동안 교육 현장을 발로 뛰었습니다. 그리고 지난 8년간 경북교육을 대한민국 교육에 선도할 수 있는 그런 교육을 올려놨습니다. 우리가 교육감이 담당하는 학생 대상이 유아부터 고등학생까지이기 때문에 경북교육의 성과는 고등학생들에게 달려 있습니다. 그런데 우리 경북의 고등학생들 참 잘하고 있습니다. 고등학교 중에는 대학 진학을 목표로 하는 일반 고등학교, 경북의 일반 고등학교 25학년도 4년제 대학 진학률 경북의 일반 고등학생들이 전국 1등입니다. 박수! 네, 경북이 이렇게 영천에도 좋은 일반 고등학교들이 대도시 못지않은 그런 성과를 내고 있습니다. 거기다가 지금 영천고는 올해부터 제2한민고가 됐습니다. 한민고는 지금 사립학교 하나 경기도에 있는데 여기는 이동이 잦은 군인과 경찰 가족들에 위해서 그 아이들을 맡아서 하는 학교인데 수도권에 있는 한민고가 전국적인 명문고등학교입니다. 사립학교인데 우리 영천고등학교는 제2한민고로 불리는데 공립학교입니다. 그래서 아마 조만간에 제1한민고를 뛰어넘는 좋은 성과를 내리라 생각합니다. 영천의 아이들이 부족한데 이렇게 전국 아이들 좀 모아와야 다른 학교도 함께 살 수 있습니다. 그리고 특수학고가 있습니다. 이 특수학고는 취업을 목표로 하는데 경북의 특수고등학생 역시 잘합니다. 순취업률 자그마치 6년 연속 우리 경북의 특수고등학생들이 전국 1등을 하고 있습니다. 박수! 임종식! 그 외에도 이 특수고등학교들이 해마다 열리는 전국기능경기대회에 나갑니다. 전국기능경기대회에 경기도와 서울, 우리보다 5배, 6배 많은 서울, 경기도를 다 제치고 경북이 특수고등학생들이 전국기능대회 8년
연속 우승을 하고 있습니다. 박수와 함성! 영천에도 휴먼텍 고등학교 그리고 신정고등학교 학교 폐교되는 학교를 살려가지고 경북 마이스터 고등학교로 만들었는데 지금 전국적인 명문이 되고 있습니다. 그리고 이렇게 진학과 취업 이외에도 우리가 체육도 잘합니다. 경북의 고등학생들이 전국체전에서 육상 부문 4년 연속 1등을 하고 있습니다. 경기도 서울에서 애가 타가 죽을 지경입니다. 그리고 예술이면 예술, 과학이면 과학, 모든 분야에서 우리 학생들이 전국을 선도하고 있습니다. 이렇게 학생들이 잘하는 데는 바로 학교 현장에서 지금도 열심히 가르치는 우리 선생님들이 계십니다. 우리 선생님들께 박수 부탁드리겠습니다. 자, 이렇게 경북교육이 물이 오르고 잘하고 있는데 이번에 교육감 바꿔야 되겠습니까? 임종식 계속 가야 되겠습니까? 계속 가자! 경북에는 지금 현안 문제들이 있습니다. 전국적인 현상이지만 아이들이 줄어서 작은 학교가 늘어납니다. 영천도 마찬가지입니다. 이 학교들 어떻게 할 것인가? 학교와 지역의 특성에 따라서 적정 규모로 갈 학교는 적정 규모로 가도록 하겠습니다. 그리고 이제는 학교 단위가 아니라 아이들이 워낙 주니까 마을 단위로 교육 생태계를 살리도록 하겠습니다. 그래서 공동 캠퍼스를 만들고 하이브리드형 미래 학교를 도입해서 작은 학교 아이들도 조금 더 교육에 소외를 보지 않도록 하겠다는 말씀을 드리겠습니다. 또 한 가지는 AI가 이제 학교에 들어옵니다. 수업에 적용이 되면 우리 아이들을 맞춤형으로 진단하고 맞춤형으로 교육할 수 있기 때문에 교육 격차를 줄일 수 있는 최고의 기회라고 생각합니다. 그래서 우리 경북에는 1월달부터 우리 모든 선생님들께 AI를 활용할 수 있도록 보급을 했습니다. 선생님이 실력이 뛰어나야 아이들 실력이 뛰어나고 선생님이 행복해야 아이들이 행복합니다. 모두의 행복을 위해서 박수와 함성! 이렇게 경북교육의 대전환기에 이런 시기에 정말 경험이 있고 실력이 검증되고 지금 성과를 잘 내고 있는 교육감이 필요한 때입니다. 그 교육감이 누굽니까? 경북 교육감 만만한 자리가 아닙니다. 너 한번 해서 나도 한번 해보자 이런 자리가 아닙니다. 경북에는 25만 명이 넘는 학생이 있고 4만 5천 명이 넘는 교직원이 있고 1,500개가 넘는 학교가 있습니다. 만만한 게 아닙니다. 지금 나오신 다른 후보님도 훌륭합니다. 개인적으로 다 훌륭하시지만 만약에 그럴 일은 잘 없겠습니다만은 만약에 교육감이 된다면 초보 교육감이 됩니다. 아마 학교 이름 외우는데도 몇 달 갈 겁니다. 자리 잡는데 몇 년 걸립니다. 그런 초보 교육감이 되게 되면 정책도 바꾸려고 하고 아이들이 흔들립니다. 그러나 제가 당선이 되면 바로 다음 날부터 자리 잡고 앉아가지고 그동안의 성과와 기반을 통해서 경북교육 바로 발전시킬 수 있습니다. 자, 우리 경북교육 흔들리지 않고 아이들 흔들리지 않고 학교가 흔들리지 않고 바로 발전할 수 있는 교육감 저 임종식 응원하시겠습니까?
임종식 그동안 다져온 성과와 그동안 다져온 실력으로 따뜻한 경북교육 완성하고 싶습니다. 제가 마무리를 잘합니다. 이름이 종식입니다. 지난번에는 코로나 종식회가 종식식이잖아요. 맞습니까? 맞습니다. 제가 삼선이 되면 아마도 많은 사람들이 4년 후에 교육감 선거를 준비할 겁니다. 왜냐하면 4년 후에 제가 못 나오잖아요. 무주공산 아닙니까? 그래서 적어도 교육감은 4년 준비해야 됩니다. 갑자기 나와가 이제 교육감 안 하겠다 자리가 아닙니다. 4년 동안 준비를 착실히 하는 사람 중에 그 중에 제일 도민을 선택받는 사람 선택을 받게 되면 저 임종식은 따뜻한 경북교육 완성하고 정착하고 정말 편안하게 경북교육 격퇴 안 하고 물러날 수 있습니다. 그것이 제 소망입니다. 소망을 응원해 주시겠습니까? 임종식! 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 마지막으로 한 가지 간절하게 부탁드리겠습니다. 교육감 선거는 일반 정치 선거하고는 달라야 됩니다. 왜냐하면 아이들이 보고 있는 선거입니다. 아이들도 반장 선거도 하고 학생회장 선거도 합니다. 그런데 지금 아이들이 교육감 선거를 배치마킹 할까 싶어서 부끄럽고 걱정이 됩니다. 어떻게 이렇게 교육감 선거가 정치판처럼 되고 유언비어를 날조하고 비방하고 이렇게 하는 선거가 이게 아니거든요. 저는 교육감 출마할 때부터 법을 지키겠다. 그리고 비방하고 네거티브를 하겠다. 그리고 법을 절대 쓰겠다. 이런 발언만 하고 나왔습니다. 그래서 상대방이 어떤 비방을 해도 할 말 많죠. 그러나 대응하지 않습니다. 왜냐하면 그게 사실이 아니니까 대응하지 않습니다. 그리고 저라고 왜 비방할 거 없겠습니까? 비방할 거리 있지만 안 합니다. 그래서는 우리 아이들이 보고 있는데 안 된다는 얘기입니다. 그래서 간절히 부탁드리는 바가 이번 선거, 교육감 선거에서만큼은 비방하고 네거티브하고 정치 선거처럼 하는 사람 절대 뽑지 말아달라는 부탁을 드립니다. 왜냐하면 그렇게 비방하고 네거티브하고 정치 선거하는 사람이 당선이 되면 우리 아이들이 보고 따라합니다. 야, 선거는 저렇게 하는구나. 그러면 우리 아이들 다 망칩니다. 저 임종식처럼 돈 적게 쓰고 깨끗하고 법 지키는 사람 이번에 꼭 부탁드립니다. 그래서 우리 아이들이 본보고 역시 선거는 이렇게 해야 되는구나. 그게 우리 아이들에게 가장 큰 공부고 교훈이 될 것입니다. 꼭 부탁드리겠습니다. 임종식! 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 간혹 시민 여러분들 중에는 다른 후보는 전화도 자주 오고 문자도 자주 오는데 왜 임종식이는 전화도 자주 안 오고 문자도 자주 안 보내느냐. 전화 한 통 보내는데 1,000만 원 이상 듭니다. 그 많은 돈을 써가지고 문자 한 보내는데 1,000만 원, 2,000만 원 듭니다. 그 자주 받은 사람 돈을 얼마 쓰는지 한번 생각해 보십시오. 교육감 되면 돈이 떨어집니까? 본 것밖에 안 나옵니다. 그래서 이번 선거 오늘 마지막 끝까지 누가 법을 잘 지키는지, 누가 공명선거 하는지, 누가 비방하지 않는지 꼭 살펴주는 저 임종식 부탁드리겠습니다. 고맙습니다. 박수와 환호! 후보님 그대로 계시면 되겠고요. 우리 시장 안에서 이렇게 울려 퍼지는 소리 다 들으셨을 겁니다. 상인 여러분 잘 들으셨습니까? 교육은 정치가 아닙니다.
시장에 물건을 사러 오신 손님들이 여기 집이 좋은 상품인지, 여기 있는 야채가 신선한지, 저 집 수박이 좋은 달 음식인지, 이 집 떡이 더 맛있는지, 이 집 반찬이 맛있는지 이렇게 돌아보듯 우리 상인 여러분들과 손님분들께서도 꼼꼼히 잘 따져보셔야 됩니다. 왜냐? 우리 가족이, 우리 아이들이 먹기 때문입니다. 여러분, 처음부터 교사부터 차근 지금까지 밟아오셨습니다. 바닥부터 시작해서 지금의 위치까지 순서를 밟아오며 교사를 알고, 아이를 알고, 교실을 알고, 부모를 알고, 행정교육을 아는 우리 47년의 모든 인생을 교육을 바친 사람 누구입니까? 임종시! 그렇습니다. 우리 이어나가야 됩니다. 교육은 흔들려서는 안 됩니다. 8년의 시간 그냥 날려버릴 수 없습니다. 4년 마무리 잘할 수 있도록 우리 영천 시민분들께서 내가 원하는 한 사람을 위해서 꼭 투표를 해주십시오. 내가 원하는 한 사람을. 자, 그럼 여기서 오늘 마지막입니다. 끝까지 저희가 원심을 할 수 있도록 우리 영천 시민분들의 길을 똘똘 뭉쳐 보도록 하겠습니다. 그래서 제가 경상북도 현 교육감 임종식 후보 교육감으로 이어나가자라고 제가 멘트를 할 텐데요. 그러면 여러분들께서도 이어나가자 함께 세 번 외쳐주시면 되겠습니다. 제가 다시 한 번 더 경상북도 현 교육감 임종식 후보 이어나가자 하면 나가자 이렇게 세 번 해주시면 되겠습니다. 이해되셨습니까? 자, 우리 운동원 분들뿐만 아니라 주변에 계시는 우리 시민분들께서도 모두 함께 해주시면 되겠습니다. 아이는요, 부모 혼자 키우는 게 아니라잖아요. 온 동네 사람이 함께 키우는 거라잖아요. 우리 경상북도 모든 분들이 함께 잘 키워보도록 합시다. 그 앞에 든든한 받침이 되고 든든한 나무가 된 사람이 바로 여기 있습니다. 여러분, 경상북도 현 교육감 임종식 후보 계속해서 이어나가자! 임종식! 고맙습니다. 네, 여러분들 함께 지금 마음을 모아주신 마음 꼭 내일 완승할 수 있도록 더 남은 시간 아낌없이 띄워주시기 바라면서 13일 동안 함께 해주신 많은 운동원분들 진심으로 감사를 드립니다. 사실 영천에서는 운동원분들께서 얼굴이 되고 그리고 후보의 발이 되었습니다. 아낌없이 땀 흘리면서 함께 해주신 운동원분들 진심으로 감사를 드리면서요. 오늘 이제 얼마 안 남았습니다. 마지막까지 파이팅 하시길 바라면서 저희도 다른 지역을 꼭 곳곳을 다니면서 많은 지역분들과 기운을 또 나누도록 하겠습니다. 주변에 계시는 우리 상가에 계시는 많은 분들 스피커 소음이 있었던 점 양해를 해주시기 바라면서 어느 분이 그러시더라고요. 시장에 계신 상인분이 시장을 단날마다 제가 다니는데요. 그러시더라고요. 가고 나면 서운하다고, 선거가 끝나면 서운할 것 같다고, 시끄러긴 한데 이렇게 사람이 많이 오지 않는다고 이렇게 말씀하시더라고요. 이렇게 북적북적하지 않다고. 그 마음 얼마나 외로운 마음인지 아시겠죠? 저희가 오고 가더라도 여기 계신 많은 분들 계속해서 전통시장 이용해 주시길 바라겠고요. 임종식 교육감은 아이들의 교육이 또 전통시장과 연계돼서 지역 경제까지 함께 살리는 현명한 임종식 현 교육감이 계속해서 삼천으로 이어나갈 수 있도록 많은 홍보 더불어 부탁드리면서 우리 꼭 투표해 주시기 바랍니다. 운동원 여러분